লড়াইয়ে। বাইর, লড়াইয়ে। মাথা পুরো গরম। আরে বাহাবুদ্দা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কেন আছন? ভালা আছি, এন বর ভালা নাই। লড়াই হডে? আছে তো ঘরত। ডাক দঅ। কি নঅ বুঝিলাম। আরে বাহার বদ্দা না, বদ্দা আসসালামু আলাইকুম বদ্দা, বদ্দা তোঁয়ার উপকার হতা বুলি নঅ হইতেন তো বদ্দা। কি উপকার? উপকারে গুষ্টিরে কিলা। তোর উপকার গইজ্জি দে না, আঁর দুঃখত ফইজ্জি দে। হ্যাঁ? আঁর দুঃখত ফইজ্জি দে, আঁর ফইরর মাছ বেগ্গিন কিলা মারি ফেলাইয়স? হ্যাঁ? ফইরর মাছ? হ্যাঁ? আঁই তো অনর ফইরত গোসল নঅ গরি। গোসল নঅ হরস, বিষ মাইজ্জস দে। আঁর ফইরত 3 টন মাছ আছিল। 3 টন মাছ তুই বিষ মারিয়েরে মারি ফেলিস। আল্লাহ, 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 আল্লাহর গজব ফরিবো আবার, এই হতা নঅ হইয়ন। আঁরার জামাই গো, আঁর জামাই গরিব অইত ফারে, কিন্তু বেইমান নয়। বেইমান নঅ? আঁই মামলা হইজ্জি তো। হ্যাঁ? মামলা হইজ্জি তো, তোর নামে। তোর নামে। পুলিশ ওলা যেত্তে তুই ধরি লই যাইবো গই। 3 বছর নঅ, 30 বছর আইত নঅ ফারিবি এডেত্তুন। বদ্দা। থাকি যান গই তুই। এই, অনর নামে মামলা অইয়্যে। অনে 3 টন মাছ, বাইচ্চা সহ বিষ মারি মারি ফেলাইয়ন। বুইজ্জন নে? 3 টন তো বেশি মাছ মারি। বেক্কুন বাইচ্চা মাছ। ফুনা। অনে বিষ মারি মারি ফেলাইয়ন দে। হ্যাঁ। তই এহন আর কি শাস্তি অইবো দে? শাস্তি অনর যেদুগ্গুন বাইচ্চা মাছ মারি, এদুগ্গুন লাডি বাড়ি দিবো। আচ্ছা, এদুগ্গুন লাডি বাড়ি দিতে অনর বাইচ্চা মাছ। লাডি বাড়ি কিছু হমি যাইবো, তবে 79 হইতে 81 বছর পর্যন্ত অনর জীবন লইবো। ও বাপ। বদ্দা, বাড়াই দঅন যাইতো না? বদ্দা, আরো বাড়াই দিতে তুমি একখানা বাড়াই দিও। আচ্ছা, সমস্যা নাই। ইয়ান কি হইলেন বদ্দা মানে? না। আঁই হনদিন অনর ভিডাত নঅ যাই, অনর ফইরত মুখত উদ্দা নঅ ধুই। আঁই হত্তে অনর ফইরর মধ্যে বিষ মারিলাম? তুই বিষ নঅ মারিলে ভাই, আঁই মিছা হতা হইতাম না। হ্যাঁ। আর মামলা যেহেতু অই গিয়ে গই, হ্যাঁ। আর এডে হনো হতাবার্তা নাই। বদ্দা। আঁরে মাফ গরি দেন না বদ্দা। না, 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 হনো মাফ নাই। বদ্দা। হনো মাফ নাই। আঁরা অইলাম তো গরিব মানুষ, আঁরার পেডত কিল্লাই লাথি মাইত্তে লাইগ্গুন না? তোরারে বারবার গরিবর উপকার গরি দে, এতাল্লাই আঁর এই দুর্দশা। বদ্দা, অনে বিশ্বাস গরন, এই লেডা মিয়ায় হাম গরিবো। এই, মাইয়া কান্নাই না নঅ হাঁদিস। এই উকিল সাব, ইতে লেডাই ঘরত আছে, অনে থানাত যন, থানাত যাইয়েরে পুলিশ ফাঠান, এহন ধরি লই যা ফান ইতারে। এহন এই মুহূর্তে, চলন। ঠিক আছে, চলন। আঁরে বলে পুলিশে ধরি লই যাইবো। না, না, কি করছো? আঁরার তো আগে পিছে কেউ নাই। আঁর তো গাত্তালা মারি নাই, মাথার বাসায় আমায় আরো গলা বাজাইবো। না, না। আঁরে বলে 70-80 হইতে 80 বছর জেল অইবো। আঁই হারালে দেখবো, আঁরে অনে চাইবো। না, না। হ্যাঁ? এক্কান হাম গরা যায়। কি হাম? কি হাম বলতে, বাহার ভাই অইলদে আঁরার মাতব্বরর খুব হাছর মানুষ, বুঝছন না? আঁর মনে অদ্দে কি অইতো না, যদি মাতব্বর হয়, বাহার ভাই মনে হয় মামলা ইবা তুলি লইবো মনে হয়। আঁর মন ডাকেদ্দে। আচ্ছা, মাতব্বর কে যাই। তুমি সাবধান থাকিও, পুলিশ আইলে হইবা যে, না বলে লড়াইয়ে রেঙ্গুন গিয়ে। হ্যাঁ, হইও কেন? যদি বাইসে যদি আস্তে আস্তে পুলিশ আইয়ে, তুমি ও জানালা দি হতা হইবা যে, দরজা নঅ খুলি, দরজা খুলি, আজকে আত নঅ পাই, আত নঅ পাই। যে ভালা থাকিও। তুই কি হইতে লাগো? আর তো ডর লাগছে। নঅ ডরাইও। এ আল্লাহ, আঁর জামাই গরিব মানুষ, আঁরার তো আগে পিছে কেউ নাই। আঁর জামাইরে তুই রক্ষা গরো।